ศบาลนครอุบลราชธานีกันแน่ค่ะ มีการจัดกิจกรรมคือกันค่ะ เรื่องของวันเด็ก โดยนางสาวพิทยา ชัยสงคราม นายกเทศมนตรีนครอุบลราชธานี เพิ่นก็ได้เป็นประธานเปิดกิจกรรมวันเด็กแห่งชาติ เทศบาลนครอุบลราชธานี ซึ่งก็มีคณะผู้บริหาร สมาชิกสภาเทศบาล หัวหน้าส่วนราชการ ในสังกัดเทศบาลนครอุบลราชธานี มีผู้แทนหน่วยงานภาครัฐ ภาคเอกชน ผู้ปกครอง และก็เด็กๆ เข้าร่วมกิจกรรมเป็นจำนวนมากนะคะ โดยทางท่านนายกเทศมนตรีนครอุบลราชธานีมีการมอบเกียรติบัตรให้กับนักเรียนที่สร้างชื่อเสียงให้กับเทศบาลนครอุบลราชธานีนำนะคะ นอกจากนั้นแล้วกิจกรรมที่โดดเด่นในงาน ก็คือการให้เด็กๆ ได้ใช้รอกโรยโต โดยให้ซอยผู้ประสบภัยในที่สูงหรือว่าพื้นที่ที่เข้าถึงยากจากโตตึกเทศบาลนครอุบลราชธานีสูงนะคะ เพิ่นบอกว่าเพิ่นก็สิใช้อุปกรณ์แล้วก็สอนเด็กๆ ในเรื่องนี้นำ แล้วก็มีการใช้อุปกรณ์เฉพาะ อย่างเช่น สายรัดโต เชือก คาราบิเนอร์ และก็มีอุปกรณ์ควบคุมการลง ซึ่งเป็นเทคนิคสำคัญในการเฮ็ดงานเรื่องของกู้ภัยบนที่สูงนำค่ะ นอกจากนี้ก็เปิดโอกาสให้เด็กๆ ได้ขึ้นไปแสดงความสามารถบนเวที มีซุ้มกิจกรรมสร้างสรรค์สำหรับเด็ก มีการเล่นเกม แจกของรางวัล อาหาร เครื่องดื่ม จากการสนับสนุนของหน่วยงานของเทศบาลนครอุบลราชธานี รวมทั้งหน่วยงานภาคีเครือข่ายก็เข้าร่วมกิจกรรม นอกจากน้องๆ หนูๆ จะม่วนแล้ว ค่ะ ผู้ที่ไปร่วมงานก็ม่วนคือกันค่ะ คึกคักหลายนะคะ นี่จี่ข้าว โอ้ย แซ่บหลายนะคะ